เนื่องจากว่าฝนก็มีบางพื้นตี้ หรือบางครั้งอาจจะมีฝนใกล้เข้ามาก็ได้ ก็เลยเป๋นเหตุเป๋นปัจจัยหื้อเกิดความฮ้อนอวมนะ ฮ้อนเหนียวฮ้อนยางอยู่พอสมควรในเจ๊าวันนี้ แต่บางพื้นตี้ก็เย็นสบาย เพราะว่าเป๋นปลายฝนต้นหนาว หลังจากประเพณีลอยกระทงยี่เป็งเป๋นตี้เสร็จสรรพเรียบร้อยไป ความเย็นสบายก็เข้ามาเยือนกับหมู่เฮา แต่ก็มีข่าวตางกรมอุตุนิยมวิทยาเหมือนกั๋น บอกว่าอาจจะมีพายุนะ ลูกใหม่เข้ามา ซึ่งตางบ้านเฮาก็เป๋นตางห่างๆ ละ จะเกิดขึ้นไปตางประเทศเวียดนาม แล้วก็เข้ามาตางอีสาน ก็ถือว่าเป๋นเรื่องตี้สามารถเกิดขึ้นได้ เพราะว่าดินฟ้าอากาศบ่าเดี่ยวก็เปลี่ยนแปลงกั๋นไปต๋ามเหตุ ก็โลกเปลี่ยนไปนะ สภาพอากาศก็เปลี่ยน ก็ต้องดูแลฮักษาสุขภาพกั๋นพอสมควรเลยทีเดียว สาธุชนญาติโยมทุกท่าน ในยามตี้เฮาไปตี้ไหนก็ต๋าม ถ้าเวลาเฮาไปแล้ว เฮามักจะมีกิจกรรมร่วมกับคนอื่น สาธกยกตั๋วอย่างเช่น ก๋านตี้เฮาต้องไปประชุม ปรึกษาหารือ และอู้จ๋ากับคนอื่น เกิดปฏิสัมพันธ์กั๋นขึ้น ปะกั๋นแล้วก็ตั๊กกั๋น เป๋นใด สบายดีก่อ แล้วก็เยียะก๋านเยียะงานอยู่ตางใดพ่องนะ บ่ปะกั๋นเมิน คนตี้ปะกั๋นหมั่นๆ ก็ได้อู้ได้จ๋ากั๋น แต่ต๋อนตี้ปะกั๋นนั้นเดินไปเดินมาบ่เป๋นหยัง แต่พอเข้าห้องประชุมปุ๊บ หรือว่าจะต้องทำกิจกรรมอันใดอันนึ่ง ก็มักจะมีอาก๋านนึ่งตี้ปรากฏสำหรับบางท่านบางคน นั่นก็คือสภาวะของความง่วง หรือว่าบ้านเฮาฮ้องว่าใค่หลับ มันใค่หลับยิบหลับยอบ เอ๊ะ เวลาเฮานั่งอู้กั๋นบ่าดาย หรือว่าเฮานั่งกั๋นทั่วไป มันยังบ่ง่วงบ่เหงาหาวนอนได้ บ่ากองเข้าไปอยู่ในตี้ตี้เปิ้นประชุมเนี่ย บางคนนี่คอพับคออ่อนนะโยม ง่วงเหงาหาวนอนตลอด ก็ว่ามันเป๋นเพราะบ่าหยัง แล้วบางคนนี่ก็อยู่ตี้ไหนก็บ่ใค่หลับง่ายนะ แต่พอลองเข้าไปฟังธรรมเต๊อะนะ อย่างเปิ้นว่า ถ้าใค่หลับเนี่ย ถ้าเฮานอนบ่หลับ ลองไปฟังธรรม พอตุ๊เจ้าเตสน์ธรรมก็เดี๋ยวมันตึงหลับอะ อีนะ เอ๊ะ แสดงว่าตุ๊เจ้านี่กล่อมดีดา ก็มันถ้าจะเป๋นเพราะอะหยังหาญาติโยมตังหลาย เอาเวลาเฮามาฟังน้ำฟังธรรมตี้วัดเนี่ย เปิ้นเตสน์ธรรมเมืองเนาะ เฮาก็จะเหงาหลับกั๋น อาจจะด้วยว่าช่วงนั้นมันเป๋นช่วงตี้เฮากิ๋นข้าวน้ำข้าวตอนแล้ว พอกิ๋นข้าวน้ำข้าวตอนแล้วเสร็จแล้วเนี่ย หนังต๊องตึง หนังต๋าหย่อน ก็เป๋นไปได้ว่าบางคนจะต้องนอนต้องเอนเหียสัก 5 นาที 10 นาที ตื่นมาก็เป๋งละเป๋งลึงก็มี แต่บางคนบางท่านนั้นก็ง่วงเหงาหาวนอนเป๋นกิจวัตรประจ๋ำวัน เวลาใดก็เหงาก็ง่วง จ๋นบางคนว่า เออ ขี้ตึกมันนักบ่นะ ใช่ไหม ขี้ตึกมันนักนะ ทายาหื้อพ่องไป ว่าอั้นนะ บ่าเก่าว่าอั้น อันตี้จริงแล้วความง่วงมันมีหลายสาเหตุ ญาติโยมตังหลาย ความง่วงมันเกิดจากสภาวะตี้เฮาพักผ่อนบ่เปียงปอ อันนี้ตางแพทย์เปิ้นว่าอย่างนั้น บางส่วนนะ บางส่วนเป๋นส่วนน้อยก็คือเกิดความผิดปกติของร่างกายเกิดขึ้น เช่นว่าโรคบางโรคนะ ตี้จะทำหื้อเฮาฮู้สึกว่าจะต้องมีอาก๋านอ่อนเปลี้ยเพลียแฮง ทีนี้ความง่วงเนี่ย กรณีตี้มันเกิดจากก๋านตี้เฮาพักผ่อนน้อยมันเป๋นอย่างใด บางคนก็หลับเจ๊า หลับตั้งแต่หัวค่ำนะ บางคนก็มาเอิ้นหา แก้วเอ้ย แก้ว แก้วอยู่ไหนน่ะ เออ เยอะ หลับแล้วนะ ปุทโธ ธัมโม สังโฆ เปิ้นยังบ่ตันกิ๋นข้าวแลงนะ ปอหลับตั้งแต่ตะวันยังบ่ตกดินเตื้อ ว่าอี้นะ เป๋นกิจวัตรของเปิ้น ก็หลับกั๋นตั้งแต่เจ๊า บางทีก็ เตื้อก็ 7 โมงป๋ายนะ 7 โมงเกิ่ง บางคนก็ 2 ทุ่ม ข่าวในพระราชสำนักจบแล้วก็หลับละอี้นะ อันนั้นก็แล้วแต่ แต่บางคนบ่อั้น คนหนุ่มนี่เขาจะหลับเดิ็ก โอ้ ปู้น ญาติโยมบ่เถิงเตี้ยงคืนบ่หลับ วิถีชีวิตเปลี่ยนไป บ่ใจ้ว่า มันมีอยู่สองกลุ่มนะ กลุ่มตี้เยียะก๋านเยียะงานเนี่ย จะต้องมีปฏิสัมพันธ์เกิดขึ้น เยียะก๋านเยียะงานอยู่หน้าคอมพิวเตอร์ อันนี้ก็เปิ้นเยียะก๋าน บ่ว่ากั๋น แต่แหมกลุ่มนึ่งมันไปเต๊กมือถือเต๊กคอมนะ เล่นเกมพ่อง ผ่อหนัง ผ่อทีวี อันนี้ก็หลับเดิ็กเดิ่งเกิ่งคืนแล้วตื่นขวาย ก็เปิ้นเลยบอกว่าคนสมัยบ่าเดี่ยวเอาเมื่อคืนเป๋นเมื่อวัน เอาเมื่อวันเป๋นเมื่อคืน ก็เป๋นอย่างอี้แล้ว ธรรมชาติมนุษย์คนเฮามันต้องพักผ่อนเมื่อคืนน่ะเนาะ และต้องตื่นในยามเมื่อวันนี้อะ นั่นแหละก็เป๋นตี้มาของกำว่าง่วงนอน อยู่ตี้ไหนเป๋นซึมๆ เศร้าๆ นะ ดูบ่สดชื่นผ่องใส ตี๋นก๋าก็จะมาโวยหน่อย ความเหี่ยวย่นต่างๆ ก็จะเกิดขึ้น ก็ว่าไปว่ามาเนี่ย ถ้าเฮาหลับเจ๊าได้นี่ดีนะโยม คนบางคนหลับเจ๊า ทุ่มป๋าย ทุ่มนึ่ง 7 โมง 7 โมงป๋ายก็หลับ ปู้นมันไปตื่นแหมกำต๋อนประมาณสักตี๋ 1 ตี๋ 2 ทีเนี้ยมันบ่หลับละ พอมันบ่หลับก็ปิ้นซ้ายปิ้นขวา อิหยังก็บ่ได้ ยิ่งหน้าหนาวยิ่งแล้ว ลุกมาก็หนาว โอ้ ทรมานคนเฒ่า อดนอนขาบหั้นน่ะ ขะใจ๋หื้อมันเจ๊าเหีย วันไหนเป๋นวันศีลยังแควนหน้อย ดีใจ๋ ลุกนึ่งข้าวเป่าไฟ อาบน้ำอาบหนองนะ กะเกียมของตี้จะต้องไปทำบุญตี้วัด โอ้ ดีใจ๋ คนเฒ่าเนี่ยนะ ได้ไปวัดไปวาละอี้ แต่บางเตื้อก็ต้องนอนขาบนอนอยู่ แล้วมันบ่หลับ พอบ่หลับแล้วนะ ต๋อนเมื่อวันก็เป๋นเหตุหื้อง่วงนอนเหมือนกั๋น ต้องยีบเหียกำ คนบางคนจ๋ำเป๋นจะต้องตื่นเจ๊า ป้อก๊าแม่ขายนี่ตื่นกั๋น ตี๋ 2 เอาละ ต้องไปแล้วนะ ไปกาดเจ๊า เอาผักไม้ไส้เครือ เอาของไปก๊าไปขายกั๋นนะ ก็จ๋ำเป๋นจะต้องตื่นเจ๊า วันไหนตี้หลับเดิ็กมาเหียหน้อยเนี่ย โอ้ เป๋นเรื่องละ เมื่อวันนี่ก็คอพับคออ่อน เฮาจะหันบางเตื้อแม่ก๊าป้อขายนะ ต้องเอาเปลนอนไปตวย แล้วลางเตื้อก็นอนยาวอยู่หั้นน่ะนะ ลูกก๊ามาฮ้องเอากั๋น ก็เป๋นธรรมดาวิถีชีวิตเนาะ ของคนตี้ก๊าขาย ความง่วงเนี่ย มันเป๋นเรื่องตี้เกิดขึ้นได้กับกู้คนนะฮะ บางคนนี่หลับง่าย หลับง่าย แต่ว่ารำคาญตั๋วเก่าของเขาเน่อ ยกตั๋วอย่างก็ อย่างอาตมานี่หลับง่าย ก็บางครั้งเฮาก็ฮู้สึกว่ามันหลับง่ายล้ำไปโยม ใผตี้หลับยากๆ นะ จ้วยบอกหน่อยลอ แต่ฟังมาเถิงตรงนี้นี่ คนตี้หลับยากว่า โอ้ ต้านเอ๋ย อาจ๋ารย์ ไปกึ๊ดเต๊อะ หลับยากมันทรมานนี่หว่า หลับง่ายน่ะดีนะ อาตมาเนี่ย ถ้าโยมอู้กั๋นอ้อมแอ้มอ้อมแอ้มสองสามกำ นั่งไปในรถเนี่ย ก็จะหลับก็คือหลับเลยนะ เดี๋ยวสักกำก็ตื่นน่ะ ก็ยิ่งในรถอะยิ่งหลับง่าย นั่งไปตั๋วคนขับเนี่ย บ่ต้องได้อู้อะนะ หลับม่วนเฮ้ย ก็ว่ามันเย็นดีกะฮะ ในรถ ก็ มันก็เป๋นแล้วแต่คนเนาะ สาเหตุแต่ละคนน่ะบ่เหมือนกั๋น บางคนใค่หลับแล้วก็ปากั๋นไปกิ๋นกาแฟ กิ๋นกาแฟนี่ก็คนตี้ประสาทแข็งหน้อย กิ๋นกาแฟในยามเจ๊ายามเมื่อตอนนี่ปอได้ แต่ถ้าเลยบ่ายไปแล้วเนี่ย ประมาณบ่าย 2 บ่าย 3 ลองไปกิ๋นกาแฟน่ะ ปู้นน่ะ เตี้ยงคืนเตี้ยงปาย ตี๋ 2 ปู้นน่ะ จึงจะหลับ นอนบ่หลับแหมแล้ว แต่อย่างอาตมาภาพเนี่ย กาแฟมาเต๊อะญาติโยมตังหลาย หัวค่ำนะ ลองฉันกาแฟเรียบร้อยแล้ว หลับสบายอิ่มเอมสบายเลย หลับง่ายฮะ เป๋นคนตี้ มันฮ้องว่าอย่างใดอะ บางครั้งเฮาก็อายเหมือนกั๋นนะโยมนะ ไอ้อาก๋านนอนหลับง่าย บางครั้งไปประชุมเนี่ย โอ้ เอาเรื่องปอสมควร ทีนี้ก็มากึ๊ดกั๋นว่า เอ๊ะ เวลาประชุมเนี่ยคนหยังหลับง่าย เวลาตุ๊เจ้าเตสน์คนหยังหลับง่าย โดยเฉพาะภาคบ่ายเนี่ย มันเป๋นช่วงเวลาตี้อากาศนะ อากาศ เปิ้นฮ้องว่าอากาศออกซิเจน มันต้องลู่กั๋นลอ มานั่งใก้กั๋นเนี่ย คนเฮาหายใจ๋เข้าหายใจ๋ออกเนี่ย มันลู่อากาศกั๋น ดูอากาศตี้บริสุทธิ์ อากาศตี้มันเย็นสบาย ก็เป๋นเหตุทำหื้อคนเฮานั้นได้ฮับออกซิเจนบ่เต๋มตี้ และในตี้สุดเฮาก็ง่วงเหงาหาวนอนน่ะเนาะ เป๋นลักษณะแบบนั้นก็มีเหมือนกั๋น ฉะนั้นแล้วความง่วงของแต่ละคนแต่ละท่านนั้นมันก็แตกต่างกั๋นออกไป บางคนนี่บ่ใค่หลับหยังอะนะ เป๋นคนบ่หลับเมื่อวัน อันนี้ดีนะโยม ต้องบอกไว้ก่อน แต่บางคนเนี่ยต้องงีบหื้อหน่อย อันนี้ก็ซ้ำดีนะ เพราะจากก๋านวิจัยของประเทศแคนาดาเปิ้น อันนี้ต่างประเทศนะ เปิ้นลองหื้อหมู่วัยทำงานเนี่ยบ่เกิน 60 เวลาเยียะก๋านเยียะงานแล้วเมื่อวัน หลังจากกิ๋นข้าวเปิ้นหื้อนอนเอนเหียก่อน ประมาณราวๆ สัก 15 ถึง 20 นาที แล้วก็ตื่นขึ้นมา กับกลุ่มตี้บ่ได้งีบบ่ได้นอนเลยเนี่ย ทำก๋านทำงานอยู่เป๋นเวลาระยะเวลานึ่ง ยกตั๋วอย่างสัก 1 เดือนนี่เนาะ ก็มาผ่อพิสูจน์ผลลัพธ์ว่าศักยภาพสองกลุ่มเนี่ยอันไหนดี ผลปรากฏว่ากลุ่มตี้ได้ทำก๋านพักผ่อน 15 ถึง 20 นาทีเนี่ย ต่อวันต่อวันในก๋านเยียะก๋าน ก็มีศักยภาพ มีผลลัพธ์ตี้ดีกว่าคนตี้บ่ได้นอนงีบเหียกำนึ่ง เปิ้นว่าอย่างอั้น นั่นก็เป๋นเครื่องบ่งบอกอย่างนึ่งเหมือนกั๋น ญาติโยมว่า ถ้าเวลาเฮาได้พักผ่อน คือร่างก๋ายเวลามันง่วงเนี่ย มันเป๋นสัญญาณบ่งบอกว่าเฮาบ่ไหวละ เฮาต้องพักผ่อน ก็นอนหลับเหียกำนึ่ง อันนี้ถ้าจะดีเหมือนกั๋น แต่ว่าคนบางคนนั้น เวลาผ่อหน้าทีวีเนี่ย เฝ้าจอทีวีแล้ว พอเฝ้าไปเฝ้ามาใค่หลับ ใค่หลับแล้วจะนอนตี้หั้นก็กั๋วเปิ้นว่าหื้อไอ้เนาะ บางทีก็นอนไปก็ขนบึก บึด น้ำลายไหลย้อยเต้ยเต้ยนะ กั๋วเปิ้นมาหันเนี่ยอั้นเนาะ ตั๋วเก่าขี้ขน อ่ะ ผ่อทีวีเรียบร้อยละ เตื้อก็ฟังวิทยุเรียบร้อยละ ก็จะลุกไปย่างเยียะย่างหยาย เตะตะเตะตะ นะ เข้าไปตี้นอนบ่ นอน นอนบ่หลับว่าหั้น ย้ายตี้แล้วนอนบ่หลับ ญาติโยมเป๋นอั้นก่อ นั่นแหละญาติโยมตังหลาย เปิ้นเลยบอกว่าถ้าเวลาเฮาเปิดทีวี เปิดวิทยุฟังแล้ว ถ้ามันใค่หลับ หลับไปเลย เดี๋ยวมันตึงสะดุ้งตื่นคนเดียวมัน บ่ถ้าไปกึ๊ดว่า โอ้ เปืองก้าทีวีก้า หลับละทีวีหั้นไหนนะ มันก็เหมือนกึ๊ดเหียว่าเฮาบ่หลับก่ะ กึ๊ดเหียว่าเฮาบ่หลับ ถ้าถามว่ามันดีอะ มันเปืองไฟ บ่ต้องไปกึ๊ดเถิงไฟอะโยม กึ๊ดเถิงสุขภาพเฮาก่อน ถามว่าถ้าเฮาปิดแล้วเฮาย้ายตั๋วเก่าไปนอน หรือว่าปิดแล้วเฮานอนต่อ สมมันบ่หลับเนี่ย อันเนี้ย มันจะเสียสุขภาพไป ฉะนั้นถ้าเวลาเฮาใค่หลับเนี่ย เตื้อก็หลีกเลี่ยงบ่ได้ เอ๊ะ เฮาจะเยียะใดดีจ๊า ว่าอย่างเงี้ยเนาะ ในตางพระพุทธศาสนา เรื่องราวในตางพระพุทธศาสนา ถามว่าพระพุทธเจ้าพระองค์ท่านได้เมตตานะ แสดงไว้ก่อว่าเวลาง่วงเนี่ยจะเยียะใดพ่องนี่นะ วิธีของพระพุทธเจ้าก็มีเนอะ แต่โยมบางคนนะก็มีวิธีเป๋นของตั๋วเก่านะ แตกต่างกั๋น เดี๋ยวเฮาลองมาฟังผ่อลอปี้น้องศรัทธาญาติโยม ว่าวิธีของโยมเขา วิธีของอาตมา แล้วก็วิธีของพระพุทธเจ้าเนี่ยจะเหมือนกั๋นก่อ เดี๋ยวใผใค่หายใค่หลับนะ มาฟังเนอะ เวลาไปประชุมจุมนุมตี้ไหนนะ ฮู้สึกว่าบ่ใค่อายเปิ้น หายใค่หลับ อี้เนาะ ลองมาฟังวิธีตี้พระพุทธเจ้าจะแสดงหื้อเฮาฟัง ปาศรัทธาญาติโยมย้อนไปในยามยุคสมัยตี้พระพุทธเจ้ายังต๋นยังองค์ ยังบ่ปรินิพพานเตื้อ ในคราวครั้งนั้นเนี่ย ปาศรัทธาญาติโยมไป อู้เถิงพระพุทธเจ้าประทับอยู่ ณ สวนเภสกราวัน ซึ่งเป๋นสถานตี้หื้อเหยื่อแก่กระแต ก็ใก้เมืองสังมารคีรี อันเป๋นเมืองหลวงของแคว้นภัคคะ ทีนี้พระพุทธองค์เนี่ยก็ได้ประทับอยู่ตี้หั้นนะ พระองค์ท่านก็ได้แนะนำหื้อกับพระมหาโมคคัลลานะ หรือว่าพระโมคคัลลานะ ซึ่งต๋อนนั้นเนี่ยบวชใหม่ ย้อนรอยไปเหียหน้อย พระโมคคัลลานะนี่เป๋นอยู่ในวรรณพราหมณ์นะ มีเปื้อนคือพระสารีบุตรเนี่ย พระสารีบุตรต๋อนนั้นนี่ กับพระโมคคัลลานะเนี่ยยังนับถือศาสนาอื่นอยู่ แต่เนื่องจากว่าคนตึงสองนี่เปิ้นมีจิตใจ๋เป๋นนักก๋านศึกษา พอฮ่ำเฮียนในศาสนานั้นๆ แล้วนะ จื้อว่าเจ้าสัญชัยก็บ่มีความเปิงใจ๋ กึ๊ดว่า เอ๊ะ ชีวิตมันน่าจะมีสัจธรรมบางสิ่งบางอย่างตี้มันน่าจะดีกว่าเนี้ยนะ มันยังบ่โดนใจ๋ มันยังบ่เต๋มใจ๋ มันยังบ่แล้วใจ๋เตื้อ ว่าอย่างนั้นนะ ก็เลยปากั๋นสัญญาไว้ ใผได้ปะธรรมะตี้เป๋นของแต๊ของถูกใจ๋ มาจ้วยบอกกั๋นตวย วันนึ่งเนี่ย พระสารีบุตร หรือว่าอุปติสสะปริพาชกนะ ก็ได้ไปปะใส่พระอัสสชิ ซึ่งเป๋นนึ่งในปัญจวัคคีย์ตึงห้า ออกบิณฑบาตมาแล้วเนี่ยก็หันแล้ว โอ้ สมณะคนนี้อย่างมางามแต๊ งดงามด้วยก๋าย ด้วยก๋านย่างก้าว ก๋านเดิน ก๋านสำรวมต๋า ดูสงบดีแต๊ โอ้ ผ่อแล้วเนี่ยมันถูกชะต๋าเฮ้ย อี้นะ เอ๊ะ ผ่อตุ๊เจ้าต๋นนี้ถูกชะต๋า เหมือนกับญาติโยมไปหันตุ๊เจ้าเนี่ย บางต๋นเนี่ยน่าเลื่อมใสศรัทธา บางต๋นก็บ่น่าเลื่อมใสเนาะ อันนี้เนี่ย อุปติสสะไปหันใส่พระอัสสชิแล้วเกิดเลื่อมใสศรัทธา ถูกชะต๋า ก็พอเปิ้นบิณฑบาตแล้วก็บ่กล้าเข้าไปตั๊ก กั๋วว่าจะเสียมารยาท จ๋นกว่าเปิ้นปิ๊กมาแล้วก็เลยเข้าไปถาม ว่า สมณะ โอ้ ผิวพรรณวรรณะงามแต๊งามว่า ท่านดูกิริยาอาก๋านเรียบร้อยเป๋นระเบียบ เหมาะกับความเป๋นสมณะสารูป ท่านมีใผเป๋นศาสดา ท่านชอบธรรมของใผ ธรรมอันใดตี้เป๋นเหตุเยียะหื้อท่านนั้นเปิงอกเปิงใจ๋พ่อง เห็นนะ ผลปรากฏว่าพระอัสสชินั้นก็บอกว่า เฮาเนี่ยมันบวชใหม่ บ่ใจ้ฮู้เรื่องนะ บ่ฮู้ว่าพุทธเจ้าเนี่ยเปิ้นแสดงธรรมหยังพ่อง อุปติสสะหรือว่าพระสารีบุตรเนี่ย เป๋นคนตี้มีปัญญานัก บอกว่า โอ้ พระคุณเจ้าบ่ต้องเอาหยังนักอะ ขอได้ฟังมอกหัวข้อสั้นๆ เนี่ย อี้นะ ปรากฏว่า พระอัสสชิก็บอกว่า ธรรมอันใดเกิดแต่เหตุ พระศาสดาทรงแสดงความเกิดแห่งธรรมนั้น และทรงแสดงความดับแห่งธรรมนั้น ปกติพระศาสดาแสดงอย่างเงี้ย ตรัสถึงธรรมเนี่ย แปลเป๋นภาษาจาวบ้านคือ อะหยังตี้เกิดขึ้นด้วยเหตุก็ดับลงไปนะ มีเหตุก็มีผลนั่นน่ะ ญาติโยมตังหลายนะ มีเกิดก็มีดับ ว่าอย่างนั้น โอ้ พอฟังอย่างนี้ปุ๊บเนี่ย เข้าใจ๋ปั๊บเลย โอ้ พระอุปติสสะหรือพระสารีบุตรนั้นก็ได้ดวงต๋าหันธรรมว่าสิ่งใดสิ่งนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งปวงล้วนมีความดับไปเป๋นธรรมดา เพราะว่าบ่มีอะหยังอะ เกิดขึ้นแล้วมันบ่ดับบ่ต๋ายไป คนเฮาเกิดก็ต๋ายเนาะ อี้นะ สัตว์เกิดก็ต๋าย ต้นไม้ต้นตอกเกิดสักวันนึ่งมันก็ต๋าย เก้าอี้ตี้แป๋งขึ้นมาสักวันนึ่งมันก็จะต้องผุต้องพังไป โลกเฮาเนี่ยมันเกยเย็น บางเตื้อมันก็ฮ้อน บางเตื้อฮ้อน บางเตื้อมันก็เย็น ตะวันขึ้นก็มีตก ตะวันตกแล้วก็ต้องมีขึ้น พอพิจารณาธรรมลักษณะเนี่ย สิ่งใดสิ่งนึ่งเกิดขึ้นแล้วก็ต้องดับไปเป๋นธรรมดา มันแต๊ก็เลยได้ดวงต๋าหันธรรม แล้วก็จากนั้นแล้วก็ด้วยความดีใจ๋นะ ก็เอาธรรมะเอาข่าวเนี่ยไปบอกหื้อพระโกริตะหรือว่าพระโมคคัลลานะอันเป๋นเปื้อนได้ฟัง พระโมคคัลลานะได้ฟังต๋อนนั้นเนี่ย ปริพาชกหนุ่มก็ได้บรรลุความเป๋นพระโสดาบัน พระอริยเจ้าเบื้องต้น และทีนี้ก็เลยถามตี้มาตี้ไปว่าใผเป๋นพระศาสดานะ ก็ฮู้ว่าเป๋นพุทธเจ้าก็ปากั๋นไปเข้าเฝ้า พอไปเข้าเฝ้าเนี่ย ระหว่างตี้เดินไปนั้นนะ พุทธองค์ก่ำลังแสดงธรรมอยู่ พอพุทธองค์หันอย่างอั้นแล้วนะ เดินมาแต่ไก๋ตึงสอง ยังเป๋นปริพาชกอยู่นะ ยังเป๋นนักบวชนอกศาสนาอยู่ พุทธองค์ก็หยุดแสดงธรรม แล้วก็ตรัสบอกหื้อกับตุ๊เจ้าตังหลายว่า ดูก่อนภิกษุตังหลาย หันละอ่อนป้อจายหนุ่มสองคนนั้นก่อ อี้นะ ตุ๊เจ้าตังหลายหันพระเจ้าข้า ว่าอย่างนั้น นั่นน่ะ สองคนตี้เดินเข้ามานั้นจะเป๋นอัครสาวกเบื้องซ้ายขวาของเฮาตถาคต ว่าอย่างเงี้ย เนี่ยได้พยากรณ์ไว้กล่าวไว้ตั้งแต่บ่ได้บวช บ่ได้เป๊กเป๋นตุ๊เจ้า พอเข้ามาถึงก็ได้มาขอทูลบวชกับพระพุทธองค์ พุทธองค์ก็ได้ประทานเอหิภิกขุอุปสัมปทา ก็จวนมาบวช มาบวชเน่อ เธอจงเป็นภิกษุ มาเถิด ธรรมอันเรากันกล่าวแล้ว ดีแล้ว เธอจงประพฤติพรหมจรรย์ นี่นะ ก็ได้เป๋นตุ๊เจ้าอะ พุทธเจ้าจวนมาอี้นะ สมัยแต่ก่อนบ่ต้องมีอย่างบ่าเดี่ยว นะ ต้องถามอันตรายิกธรรมก่อน หยังก่อน อันนั้นก็เป๋นก๋านบวชเฉพาะพระภาคพุทธเจ้า ทีนี้เมื่อบวชกั๋นเรียบร้อยแล้วเนี่ย พระสารีบุตรนั่น 15 วันเถิงจะได้บรรลุเป๋นพระอรหันต์ พระโมคคัลลานะต๋นเนี้ยฮะ อันนี้ 7 วันบ่ดาย ได้เป๋นพระอรหันต์ ทีนี้พระโมคคัลลานะต๋อนตี้บวชตี้เป๊กเป๋นตุ๊เจ้าแล้วเนี่ย เปิ้นก็ขอตั๋วเปื้อนเปิ้นกับพระพุทธเจ้าบอกว่า จะไปบ้านบ้านนึ่งจื้อว่าบ้านกัลลวาลมุตตคามนะ อยู่ในโหล่งของแคว้นมคธนั่นเนี่ยนะ แคว้นมคธนี่ก็เป๋นพระเจ้าพิมพิสารผู้ครองเมืองเนาะ พระมหาโมคคัลลานะนี่ก็ไปประกอบความเพียรนะ ทำสมาธิอยู่ตี้หั้น เพื่อจะตัดกิเลสตั๋วเก่า พิจารณาธรรมสภาวะต่างๆ ระหว่างนั้นก็ใค่หลับใค่นอน ความง่วงเหงาหาวนอนเกิดขึ้นเนาะ เยียะใดก็ใค่หลับอะ เยียะใดก็ใค่หลับ ก็มันยังบ่อั้นล้ำเหลือเอี้ยนะ ก็บ่กล้าตี้จะนอน เพราะว่านอนลงไปก็เหมือนกับ คือคนอินเดียเนี่ย เปิ้นถือว่าเปิ้นบ่นอนกั๋น แต่ว่า เพราะว่าก๋านนอนเนี่ย ถ้าบ่ประกอบความเพียรเนี่ย ถือว่าขี้คร้านนี่นะ จะกั๋วโดนสังคมประณามว่าเป๋นนักบวชตี้ขี้คร้าน สังเกตต่อเวลาหมู่ตี้เขาทรมานตั๋วเก่าเตื้อก็ยกมือค้างไว้ ยกขาค้างไว้นะ เอาอะหยังบ่ฮู้มามัดติดอวัยวะเพศตั๋วเก่า ห้อยตงเต็งตงเต็ง ทรมานร่างก๋ายก็มี เตื้อก็เอาต๋าผ่อตะวัน บ่กระพริบต๋านะ บางเตื้อก็เอามือเนี่ยมากุมไว้นะ หื้อเล็บเนี่ยมันหยั่งเข้าตี้มือ เยียะใดก็ได้หื้อเกิดก๋านทรมาน ทีนี้พระมหาโมคคัลลานะเนี่ย เปิ้นบ่ได้ทรมานร่างก๋ายแบบอั้น แต่ว่าเวลาปฏิบัติสมาธิ นั่งสมาธิ เกิดความโงกง่วง จะหลับจะนอนก็กั๋วเปิ้นว่าหื้ออี้นะ ทีนี้เยียะใดก็บ่ได้ เอาเข้า เอาเข้าก็เกิดความท้อใจ๋ว่า เออ เฮาไท้บ่มีบุญละนะ ปฏิบัติธรรมนี่ไท้บ่ดีละ เป๋นคนตี้ขี้ง่วง ใค่หลับง่ายนะ รำคาญตั๋วเก่าลอ พุทธองค์ได้เล็งข่ายพยานหันในเจ๊าวันนั้นละว่า วันเนี้ยพระโมคคัลลานะจะบรรลุความเป๋นพระอรหันต์ ก็เลยทรงโปรดมีพระมหากรุณาอันหาตี้เปรียบบ่ได้ พุทธองค์ก็เลยเสด็จมา แล้วก็ประทานพรนะ เป๋นกำสอนหื้อกับพระโมคคัลลานะ เกี่ยวกับเรื่องของความง่วงเนี่ย กำจัดความง่วงไป บอกว่าข้อตี้นึ่ง โมคคัลลานะ เมื่อสูมีสัญญาอย่างใดอย่างนึ่งเกิดขึ้น สูจะต้องจับสัญญาตั๋วนั้นหื้อนัก และจะละความง่วงไปได้นะ ศรัทธาญาติโยม งงเนาะ เป๋นภาษาบาลีเปิ้นแป๋งอี้ ความหมายก็คือสัญญาอย่างใดอย่างนึ่ง เช่นว่าความง่วงเนี่ย เฮามีความง่วงอยู่เกิดขึ้นนะ ก็ฮู้ว่าเฮาง่วงอยู่ เปิ้นว่าอย่างนี้นะ มีสัญญาความจ๋ำได้หมายฮู้เฮาเนี่ย เฮาฮู้อยู่นะ พอความง่วงเฮาฮู้อยู่เนี่ยนะ ถ้ายกตั๋วอย่างเนาะ ยกตั๋วอย่างก๋านปฏิบัติแบบสติปัฏฐานเนี่ย เปิ้นก็จะกำหนดละ อันนี้ยกตั๋วอย่างสติปัฏฐานนะ กำหนดละว่าง่วงหนอ ง่วงหนอนะ กำหนดหื้อหันสภาวะ แต่บ่ใจ้ว่าเอาจิตตั๋วเก่าไปยึดความง่วงอยู่อย่างนั้น มันก็ใค่หลับอยู่อย่างนั้นน่ะ แต่พอมันรู้ว่ามันง่วงอย่างใด เพราะว่าอาก๋านตี้ใค่หลับแล้วมันตึงบ่ใค่เอาหยังสักอย่างละนะ มันตึงจิตถดถอยนะ แต่ถ้าเฮาก้อยฝืนมันน่ะ ต้องผ่อสภาวะมันนะว่ามันง่วงอย่างใด มันใค่หลับอย่างใดพ่อง อันนี้เปิ้นหื้อเอาสัญญาเนี่ยตั้งไว้ แล้วมันจะละได้ว่าอย่างนี้นะ ข้อตี้สอง ถ้ายังละบ่ได้เตื้อ สูก็จะต้องตรึกตรองพิจารณาหาธรรมนะ ตี้ได้ยินได้ฟังมาแล้ว ลองเอาธรรมะตี้เฮาได้เกยได้ยินได้ฟังมาเนี่ย มาพิจารณาในใจ๋ลอ อี้นะ จะละได้ ถ้าละยังบ่ได้เตื้อ ข้อตี้สาม เปิ้นก็บอกว่า หื้อสาธยาย หรือว่าท่องบทตี้เฮาได้ยินได้ฟังธรรมของพุทธเจ้าแล้วเนี่ยออกมานะ ยกตั๋วอย่างเช่นว่า บทเมตตัญจะเนาะ กรณียะเนี่ย กรณียมัตถกุสเลนะยันตังสันตังเนี่ย บทนี้นะ ร่ายมนต์บทนี้ออกมา สาธยายกำสอนของพุทธเจ้าเนี่ยออกมา พอต้องออกมาแล้วเนี่ย ก็จะเยียะหื้อหายง่วงได้ ข้อตี้สี่ ถ้ามันยังละบ่ได้เตื้อ สูจะต้อง เอามือเนี่ยไปดึงหูตั๋วเก่าหย่อนลงนี่เนาะ เปิ้นฮ้องว่าหย่อนหูทั้งสองข้างนี่นะ ดึงหูตั๋วเก่าหย่อนลง แล้วก็ดึงออกตังข้าง จากนั้นก็เอามือลูบแขนตั๋วเก่า อันนี้ขนแขนมันจะสแตนด์อัพขึ้น มันก็จะเยียะหื้อหายง่วงได้นะ เป๋นลักษณะอย่างอี้ พุทธเจ้าบอกว่าถ้าข้อตี้สี่นี่ มันยังบ่หายเตื้อ ใค่หลับอยู่ สูก็ลุกขึ้น จากนั้นก็เอาน้ำมาลูบตี้ในต๋า ความหมายก็คือไปล้างหน้านั่นน่ะโยม แล้วก็เหลียวไปเหลียวมา นะ ผ่อตังดวงตังดาว อันนี้หมายถึงเมื่อคืนลอ พระโมคคัลลานะปฏิบัติธรรมเมื่อคืน มันใค่หลับ ผ่อเดือนผ่อดาว เดินไปเดินมา เปลี่ยนอิริยาบถหื้อพ่อง เดินไปเดินมา ผ่อตังดวงตังดาวตังเดือนปู๊น ผ่อไปทิศน้อยทิศใหญ่ ล้างหน้าล้างต๋าแล้วก็เดี๋ยวหายอะ อี้นะ ถ้ามันยังบ่หายเตื้อ พุทโธ ธัมโม สังโฆ ล้างหน้ายังบ่หายเตื้อนั้นเนี่ย จ๋าบ่ดีตี้ได้อาบน้ำเตื้อพวกนี้แต่ เปิ้นบอกว่าถ้ายังบ่หายเตื้อ พุทธเจ้าก็บอกว่า หื้อสูเนี่ย กึ๊ดอยู่ในใจ๋ ในส่วนของอาโลกสัญญา คือความจ๋ำได้หมายฮู้ว่า แม้ว่าบ่าเดี่ยวเนี่ยมันเป๋นเมื่อคืน ก็กึ๊ดแหมว่ามันเป๋นเมื่อวันแจ้งละแจ้งลึ้ง นะ จะนั่งง่วงเหงาหาวนอนก็บ่ดีอายเปิ้นกา ว่าอี้นะ คนไปคนมาผ่านไปผ่านมา เปิ้นอย่าใค่หัวเข้าใส่ หื้อกึ๊ดว่าบ่าเดี่ยวนี้มันแจ้งอยู่ นะ มันบ่ใจ้มืดเหมือนบ่าเดี่ยวนี้เน่อ อี้นะ กึ๊ดในใจ๋ว่าอั้น ก็จะละความง่วงได้ ถ้ามันยังละบ่ได้เตื้อเนี่ย สูลุกขึ้นเลยแล้วก็เดินจงกรม เดินจงกรม เดินไปเดินมาอย่างมีสติ ว่าอย่างนั้นนะ เดินไปเดินมา เดินสบายๆ นะ เดินสบายๆ แล้วก็มีสติ ยกตั๋วอย่างถ้าว่าเป๋นสติปัฏฐานนะ เปิ้นก็ฮ้องว่าอิริยาบถใหญ่นะ ก๋านเดินจงกรมนี่จะเดินจ๊าๆ ก๋ำหนด แต่อิริยาบถย่อยนั้นก็ได้แก่ก๋านคู้ ก๋านเหยียด ก๋านกระพริบต๋า ก๋านทำอย่างอื่นนะ หลายๆ อย่างตี้มันบ่ใจ้ก๋านยืนเดินนั่งนอนสี่ประก๋านนี้ ก็เปิ้นบอกว่าหื้อเดินจงกรม เดินไปอย่างมีสติ นะ ขออภัย ถ้ามันยังละบ่ได้เตื้อ กำเนี้ยนะ พุทธเจ้าว่าละบ่ได้เตื้อ เอาข้อเจ็ดนี่ไปเลย นอน แต่ว่าบ่ใจ้ว่านอนแล้วแบบ นอนลงไปแล้วนอนตะเงือกตะหงาย เอ้ย ใค่หลับอะเนี่ย เดี๋ยวเนี้ยนะ ใค่หลับแล้วก็นอนหงาย นอนแบอยู่หั้น ขนบืด บืดอยู่หั้น โอ้ อันนี้พุทธเจ้าบ่ใจ้หมายถึงอย่างอี้เนาะโยม แม่ญิงบางคนขนอี้นี่น่าเกลียดอะ ผ่อแล้วนี่มันบ่เปิงเนาะ เวลานอนเนี่ยเปิ้นบอกว่าหื้อนอนดุจราชสีห์นะ ราชสีห์เจ้าป่า นอนอย่างใดก็คือสีหไสยาสน์ นั่นก็ได้แก่นอนสะแกงขวา นอนสะแกงขวา เอาเท้าเหลื่อมเท้ากั๋นไว้ นอนลักษณะนี้ละ ก๋ำหนดตั้งความจ๋ำได้หมายฮู้ว่าถ้าตื่นขึ้นมาแล้วเนี่ย เฮาก็จะลุกขึ้นประกอบความเพียรปฏิบัติธรรมทันทีเนี่ยนะ เพราะว่าไหนๆ มันก็ใค่หลับสุดๆ ละ เนี่ย พุทธเจ้าก็ยังผ่อหื้อหันว่าร่างก๋ายมันบ่ไหวแล้ว ก็บ่ต้องไปฝืนมันขนาดนั้น เมื่อมันใค่หลับก็นอนไปเลย แต่หื้อนอนมีสตินะ ก๋ำหนดลมหายใจ๋ นอนมีสติหลับไปเลย ไอ้เฮาเนี่ยกู้วันเนี่ยมันนอนบ่เหมือนเปิ้นหรอก บางคนนอนยังบ่ไหว้พระไหว้เจ้าแหมเมื่อนะ นอนก็นอนไปก็เดี๋ยวเอาเข้ากั้ง บางคนเป๋นวกเป๋นวาก บางคนก็ไห้มาก็มี บางคนก็ฝันหันเปิ้นฆ่า บางคนก็ฝันผีฝันสางยังบ่ฮู้ ฝันไปเลย แล้วก็มาจ่มๆ เดือดๆ ทีอันเจ็ด ไอ้สองตั๋วก้าสามตั๋วมันยังบ่ฝันนะ ไปฝันนะยังบ่ฮู้ ฝันหาผีต๋ายวะ แตนตี้จะได้ตังค์ ก็มาเสี้ยงตังค์ตานขันข้าวแหมอี้นะ จ่มอี้วะ ก็ตั๋วเก่านอนบ่มีสติคนเดียวนี่เนาะ เปิ้นว่าใด เปิ้นว่าอี้โยม เวลานอนเนี่ยนะ ถ้านอนสะแกงซ้ายเนี่ย เปิ้นว่านอนอย่างแม่มารนอน อ่ะ ถามว่าจะใดนอนสะแกงซ้ายนอนอย่างแม่มาร ก็เพราะว่าผัวตั๋วเก่านั้นจะได้อยู่ตางขวานะ แล้วเวลาบินมาตางนี้ ก็เข่าก็อย่างก้าก็จะบ่ได้โดนใส่ต๊องของเมียตั๋วเก่าเอ้ยเนาะ เพราะฉะนั้นเวลาใผตี้นอนสะแกงข้างใดข้างนึ่งเมินๆ เนี่ย บางเตื้อแม่นะเป๋นห่วงลูก นอนก็ตางปางซ้าย มันย้ายมาปางขวาเต้าใดนะ ก็มีข้อเสียแหม ลูกตี้เกิดมาหนังต๋ามันจะเตยไปหาข้าง แม่นอนข้างใดมันก็เตยไปข้างนั้นน่ะ อี้น่ะ อันนี้หมอเปิ้นกล่าวไว้อย่างอี้แต๊นะ แล้วทีนี้ก็อู้เถิงว่านอน ลักษณะนอนหงายนี่ เปิ้นว่านอนอย่างเปรตวะนะ ผีเปรตมันจะนอนหงาย ขอส่วนบุญส่วนกุศล ขอน้ำเนี่ยหยอดลงปาก นี่นะ มีโอกาสครั้งหน้านี่จะมาอู้หื้อฟัง แต่ถ้านอนตะแกงขวานอนสีหไสยาสน์นะ อย่างราชสีห์พุทธเจ้าก็นอนอย่างเงี้ย เพราะหยัง เพราะว่ามันหายใจ๋ง่าย เฮาบ่ได้ไปเต็งไปทับหัวใจ๋แล้วโยม หัวใจ๋เฮาอยู่ตังบนเว้ย แล้วมันก็บ่ขนตวย ก๋านหายใจ๋ก็ดี แต่ถ้าหลับไปแล้วมันจะปิ้นนะ ฟื้นคิง อันนี้ก็เป๋นเรื่องของมันละนะ แต่ว่าเฮานอนหื้อมันถูกต้องมันจะดีเนาะ อันนี้ก็เป๋นเรื่องราวของก๋านตี้เฮาได้พิจารณาแล้วก็ปฏิบัตินะ โดยตี้พุทธเจ้าได้แนะนำหื้อพระโมคคัลลานะ พอพระโมคคัลลานะได้ฮับก๋านแนะนำอย่างอั้น บ่เมินบ่นานนะ ปฏิบัติธรรมอยู่ 7 วันนะ ก็บรรลุความเป๋นพระอรหันต์ จบสิ้นอาสวะกิเลส อันนี้ก็หยิบยกเรื่องราวตี้พุทธเจ้าได้บอกอุบายนะ สำหรับก๋านแก้ง่วงใค่หลับ ศรัทธาญาติโยมมีวิธีแก้ง่วงใค่หลับอย่างใดพ่อง วันนี้จะมาถามเรื่องเนี้ย ญาติโยมโทรเข้ามาได้ 0839357219 มาอู้กั๋นเถิงเรื่องของใค่หลับนี่นะ 0839357219 โทรเข้ามาได้เน่อ มีโยมคนนึ่งบอกอาตมาภาพลูกศิษย์ลูกหาเนี่ย พระอาจ๋ารย์ ถ้าใค่หายใค่หลับเนี่ย มีวิธีอี้วะ เพราะว่าโยมอย่าใดเนาะ ลกขนดังหั้นอี้วะ มันตึงหายใค่หลับอะ ปุทโธธัมโมสังโฆ เปียลกขนหูดังออกมาอี้วะ เอาลกลงมากำนี่น้ำต๋าปิ๊ปู้นนะโยม ไปเยียะแต๊เน่อโยม บางทีเปิ้นว่าเซลล์กลิ่นน่ะ ก๋านดมกลิ่นนี่มันจะเสียได้นะ 5746 เนาะ เจริญปอนคุณโยม ไหว้สาครับ น้องเบลครับ เจริญพร ฟังอยู่ปกติเนาะโยมเนาะ โอ้ เสียงอาจ๋ารย์ใสขนาดนี้เน่อ เสียงดีเสียงใส ฟังชัดเจนเนาะ นี่จะหื้อใค่หลับ จะหื้ออันแบบตื่นๆ นี่ยืนขาเดียวครับ ยืนขาเดียวกะโยม ครับ บ่ดีตักหงายลงหั้นนี่บ่อั้นเนาะ ลองแล้วเนาะ บ่ตักหงาย เฮายืน ผมว่าผมเคยโดนครูทำโทษครับ อ๋อ ลองอู้หื้อฟังเหรอ ในขณะตี้อันครูสอนไปตวย แล้วก็หลับไปตวย มันก็เลยทำหื้อง่วง เปื้อนก็เอาหนังสือปุ๊บก็ได้ ก็ยังบ่ตื่น ก็เลยครูก็เลยบอก เอ้า นี่เธอลุก ได้ยืนขาเดียว อยู่บ้านก็ออกก๋ำลังก๋ายครับ มันจึงหายง่วงครับ อ๋อ ขึ้นมาเปลี่ยนท่าเปลี่ยนทางออกก๋ำลังก๋าย ยืนขาเดียวมันตึงกั๋วตกเนาะ มันตึงหายง่วงอะเนาะ นั่นแหละครับผม อนุโมทนาเน่อ เป๋นวิธีตี้เข้าท่า ครับ พระอาจ๋ารย์ เหมือนกั๋น เมื่อแลงได้จัดฮะ วันนี้บ่ติดธุระหยัง ติดต๋ามเน่อ เอาข้าวสาร เอาข้าวสารมาหานักๆ หน่อย แม่น สาธุเน่อ ครับ เจริญปอน อยู่ดีมีสุข อันนี้ก็รอฮับฟังนะโยมเน่อ เมื่อแลงจัดแหมกำ 2100 เจริญปอนคุณโยม เจ้า กราบไหว้สาเจ้าท่านพระครู ฮะ เจริญปอน จากไหนเนี่ย จากบ้านต้งซาน อำเภอเมืองปานเจ้า บ้านต้งซาน ลำปางเจ้า อ๋อ ลำปางกา ปี้น้องลำปางเนาะ เจ้า ฟังแล้วชัดเจนแจ่มใส ก็ไปไก๋เหมือนกั๋นด่า เจ้า เสียงดังฟังชัดดี หื้อก๋ำลังใจ๋ท่านพระครูเน่อเจ้าเน่อ อนุโมทนาตวย อันนั้นฟังตางสถานีวิทยุช่องไหน อันปู้นน่ะ หรือว่าฟังตาง 104.5 นี่ เน่อ อัน 103 103 เจ้า โอ้ ก็ขออนุโมทนาขอบคุณ 103 ตวยเนาะ ตี้เปิ้นได้ เจ้า ฮับสัญญาณไป แล้วก็ไปออกอากาศตวย อนุโมทนาตวยเนาะ เจ้า กราบไหว้สาเน่อท่านพระครูเน่อ เอา เดี๋ยวก่อนก่า แล้วถ้าเวลาอันใค่หลับง่วงนอนนี่มีวิธีอย่างใดจ๊ะ หื้อมันหาย อันถ้าใค่หลับง่วงนอนนี่ เจ้าจะก๋ำมือแล้วก็ก๋ำซัวะก๋ำซัวะเจ้า อ๋อ บีบมือเหียหน่อย เบาๆ เอ้ยเนาะ บีบซัวะ เจ้า ก๋ำซัวะก๋ำซัวะ มันเลือดลมมันจะได้ไหลเวียนเอ้ยเนาะ เจ้า เป๋นวิธีตี้ดี ก็เนาะ อันลกขนดังนี่บ่ใจ้เนาะ ตะกี้โยม ตะกี้เปิ้นบอกว่ายืนข้างเดียวอะ ยืนขาเดียวเอ้ยนะ ตะกี้นะ แล้วแต่วิธี เป๋นวิธีตี้แนะนำตี้ดีหื้อหมู่คนฟังเปิ้นเนาะ สาธุตวยนะโยม เจ้า กราบไหว้สาเจ้า เจริญปอน สาธุ สาธุ เจ้า อันนี้ก็เป๋นก๋ำลังใจ๋หื้อกั๋น โอ้ ได้ฮับก๋านแนะนำคนแรกเนี่ย เปิ้นบอกว่ายืนขาเดียวนะ ลองแล้วได้ผล คนตี้สองบอกว่าบีบมือเบาๆ ญาติโยมมีวิธีแปลกๆ อย่างใดพ่องมาบอกกั๋นหน่อย ลองวิธีแก้ จะไปบอกว่าโรคคนดัง อาตมาว่าน้ำต๋าปิอยู่เนาะ 2995 เจริญปอนโยม ฮัลโหล นมัสก๋านเจ้า อ๋อ ก็นึกว่าหลับไปหาหมอ บ่หลับ เจ้า นี่ตื่นตั้งแต่ตี๋ 1 แล้ว อ๋อ บ่ใจ้ว่าตี๋ 1 แล้วฟังธรรมแล้วง่วงนอน มีวิธีแก้ง่วงอย่างใดพ่องจ๊ะ มันบ่ใค่หลับอะเจ้า คือหมายความว่าก็เลยบ่ฮู้วิธีแก้เนาะ เพราะว่าปกติบ่ค่อยหลับอยู่แล้ว เจ้า บ่ฮู้วิธีแก้ อ๋อ ถ้าไปประชุม อสม. เนี่ย มันหมู่นั้นเขาก็ตึงเหงา เหงาหลับ เขางกงกกั๋น แต่เขาใจ๊ส้ม ใจ๊อย่างใดก่อฮะ ใจ๊ส้มแก้ว แก้ว ส้มบ่าม่วงก้า อ๋อ บ่ายมก้า เอาบ่าม่วงเนาะ บ่าม่วงส้ม บ่าม่วงดอง ก็มันก็เอาอันทะลิงปิงอะโยม เอาจ่อมปากหั้นนี่นะครับ มันตึงเป่งละ เป่งลึก เนาะ แต่เจ้า เจ้าบ่มีเลย เจ้าจะหลับ บ่หลับ เจ้าจะเข้านอนประมาณตี๋ นั่นน่ะ 5 โมงเมื่อแลงเนี่ยนะ อ๋อ โอ้ หลับเจ๊าเลยกะ ฟังวิทยุ บ่ใจ้หลับ เจ้าจะนอนฟังวิทยุเนี่ย อ๋อ แล้วหลับไปประมาณกี่โมงโยม โอ้ ซ้ำเตื้อ เหมือนกับจะบ่หลับเลยอะ ฮะ ตั้งแต่ 5 โมงแลงนี่นั้น โยมนอนฟังเหมือนกับว่าตึงคืนเกือบบ่หลับเลยกะ เจ้า โอ้ ขนาดนั้นเกินกะโยม แล้วโยมไป เจ้า ไปหลับเอายามใดนี่ก็บ่ฮู้เนาะ มัน กะบ่ออกครับ บ่ได้ผ่อนาฬิกาว่าอั้น ตื่นอยู่เสมอ มันบ่มีหลับอะเจ้า อ๋อ แข็งขนาด อาตมาเข้าใจ๋ละ เหมือนคล้ายๆ กับว่าเฮาหลับบ่สนิทเนาะ เจ้า ประมาณนั้น คล้ายๆ ว่า เหมือนเปื้อนอาตมาเนี่ยเป๋นตุ๊เจ้าเหมือนกั๋น แล้วโยมเปิ้นว่า เวลาเปิ้นนอนนี่ว่า เปิ้นว่าขนาด สุมาเต๊อะ ขนาดแมวเดินน่ะ แมวเดินผ่านบนหัวไปตี้กุฏิอะ เจ้า เปิ้นยังได้ยินอยู่อะ แน่นอน แน่นอน มันก็โยมเป๋นอั้นก่อ เป๋นอย่างอั้นเจ้า ฮะ แน่แต๊น่ะฮะ โอ้ ได้ยินถี่ขนาดเลย โอ้ แบบว่า นี่หยังได้ยินหมดอะ อ๋อ มันบ่หลับ เจ้า อันนี้ เดี๋ยว แต๊เลย เดี๋ยวอาตมาจะบอกวิธีหื้อแหมอย่างนึ่ง หลับดีแน่นอนกั๋นนี่นะ เจ้า แต๊ๆ อันนี้อู้แต๊ๆ เดี๋ยวยังใดรอฟังนะ เจ้า โยมเน่อ เจ้า นมัสก๋านเจ้า สาธุ สาธุ บึดปะแกมเนาะเจ้า สาธุ ก่อนจะตอบคำถาม กึ๊ดได้ว่าวันนี้มันเป๋นต้นเดือนนะโยมตี้ฟังอยู่เนาะ พอดีจะมีแหมต๋นนึ่งนะ ได้มาจัดรายก๋านในช่วงนี้ เปิ้นขอเวลาช่วงต้นเดือนอี้วะนะ กับตังสถานีนะ ก็เอาไปออกรายก๋านในช่วงตี้อาตมาได้ออกเนี่ย ก็ขอไปในช่วงเมื่อคืน บึดเนี่ยอาตมาบ่ได้จัดละ ลืมไปนะ ก็เป๋นช่วงเวลาตี้จัด ก็เลยว่างงๆ หน่อยเนาะ เพราะมันเป๋นช่วงเวลาตี้อาตมาจัดปกติ เปิ้นก็ขอไป ก็เลยบ่ได้ปะกั๋นเน่อ บึดนะญาติโยม ปุ้นน่ะต้องไปปะกั๋นติ๊ดหน้าปุ้น ตึงเมื่อคืนเมื่อวัน คืนบึดนี่อาตมาบ่ได้จัดนะ ก็พอดีวัด น่าจะเป๋นวัดอันปากตางเจริญกะ เปิ้นขอเวลาช่วงเมื่อคืนไปเนาะ ยังใดก็ติดต๋ามลำตวยฟังกั๋นต่อไป ครั้งต่อไปกั๋นแล้วกั๋นเนาะ สำหรับความง่วงตี้คุณโยมได้ปะ หรือว่าเปื้อนอาตมาได้ปะเนี่ยนะ วิธีนี้ก็คือเปิ้นฮ้องว่านอนหลับบ่เลิก ก๋านนอนหลับบ่เลิกเนี่ยทรมานเหมือนกั๋น เพราะว่ามันเหมือนเฮาหลับได้บ่เต๋มตี้ แล้วหลับได้บ่เต๋มตี้บ่ปอเนี่ย เมื่อวันมันก็บ่หลับแหม เพราะว่าเป๋นคนจิตแข็งพอสมควรนะ วิธีก๋านเน่อโยม อาตมาแนะนำแล้วก็เกยใจ๊นะ ครูบาอาจ๋ารย์เปิ้นก็ใจ๊ได้วิธีเนี่ย ก็คือหื้อโยมไหว้พระเป๋นปกติเนี่ย จะเมินหรือบ่เมินบ่ว่ากั๋น เรียบร้อยแล้วหื้อโยมนั่งสมาธิโยม ในเมื่อเฮาบ่ง่วงอยู่แล้วนั่งเลย นั่งสมาธิ ทำสมาธิไป ถ้าใจ๋มันแอ่วก็กำหนดฮู้เนาะ หื้อมันอยู่กับลมหายใจ๋เข้าออก ก้อยๆ ฝึกไป นั่งก่อนวันนึ่งสัก 10 นาทีไปก่อน ต่อไปถ้านั่งม่วนก็ 15 20 นาที เอามันว่า เสร็จเรียบร้อยก่อนจะป๋งสมาธิ หื้อโยมแผ่เมตต๋าออกไป อันเนี้ยสำคัญ ฟังหื้อดีนะ แผ่เมตต๋าออกไปหื้อกว้างๆ แผ่ไปแฮงๆ บอกว่าผลบุญตี้ข้าพเจ้าได้เยียะได้ทำในวันนี้แล้ว ความดีอันใดก็ต๋ามตี้เกยเยียะเกยทำ ขอแผ่เมตต๋าหื้อเหล่าสรรพสัตว์ตังหลาย บ่จ๋ำเพาะเจาะจงอะ แผ่ไปโดยบ่มีประมาณ แผ่ออกไปบ่ว่าจะเป๋นญาติหรือบ่ใจ้ญาติ เตวบุตรเตวดา หรือว่าผีสางนางไม้ หรือว่าเหล่าสัตว์น้อยสัตว์ใหญ่อะหยังก็ต๋าม แต่บ่อู้จ๋ำเพาะเจาะจงว่าเป๋นป้อแม่ บ่อู้ว่าเป๋นเจ้ากรรมนายเวร บ่อู้ว่าเป๋นเตวบุตรเตวดาต๋นใด แผ่ออกไปกว้างไปหมดเลย บ่มีประมาณ บางเตื้อฮู้สึกว่าขนจะลุก บางครั้งมีความฮู้สึกเหมือนกับน้ำต๋าจะไหล เปิ้นฮ้องว่าปีติ ปีติอันเกิดจากก๋านแผ่เมตต๋าแฮงๆ ออกไป หื้อมีความฮู้สึกเหมือนกับว่ามันมีแสงหรือรัศมีออกมาจากร่างก๋าย อันนี้หมายถึงว่าเปรียบเทียบเนาะ ขนมันจะลุกขึ้น แล้วแผ่เมตต๋าหื้อเหล่าสัตว์ตังหลาย หื้ออภัย หื้ออภัย แล้วก็หันเปิ้นเป๋นเปื้อนเกิดแก่เจ็บต๋าย เฮาฮักตั๋วกั๋วต๋ายอย่างใด เฮาบ่ใค่หื้อใผมาจิรันฟันแตงด่าว่า แกล้งหัวเฮา ทำร้ายฆ่าเฮาเนี่ย เหล่าสรรพสัตว์ตังหลายเปิ้นก็อั้นนะ เปิ้นก็ฮักตั๋วกั๋วต๋ายอย่างอั้นนะ อี้นะ แผ่เมตต๋าไปกว้างๆ ไก๋ๆ จากนั้นก็ปลงสมาธิ แล้วก็ก้อยนอนหลับลงไป กำเนี้ยมันจะหลับเลิกเลยล่ะโยม หลับเลิกเลย ถ้าตื่นขึ้นมาเนี่ยโยมบ่ต้องปลุกนาฬิกา บอกว่าจะตื่นตี 4 เดี๋ยวตื่นมาปุ๊บ ผ่อตี 4 เป๊ะเลย อันนี้เกยลองละ พิสูจน์ละนะ แต่โยมจะต้องทำหื้อมันได้จ๋นเถิงระดับตี้ว่า เออ มันเป๋นสมาธิธรรมดาของมันอี้อะ แล้วมันจะหลับ เปิ้นฮ้องว่าหลับม่วนหลับงัน เตวดาฮักษาว่า อานิสงส์ 11 ประก๋าน โอกาสหน้าจะอู้หื้อฟังเนาะ อันนี้ลองเอาไปเยียะเน่อโยมเน่อ เพราะว่ากู้วันนี้เฮาบ่ได้พักจิต มันก็เลยเป๋นอย่างนั้น 6538 โทรเข้ามาเนาะ เจริญปอนโยม เจ้า นมัสการเจ้า ว่าอย่างใดบ้างคุณโยมพิสมัย เหมือนพระอาจารย์ว่า ก็คงจะแม่นเจ้า คนตี้หลับบ่เลิกเนี่ย มันน่าจะบ่ม่วนเนาะ แม่นละ ถ้าหลับเลิกๆ เนี่ย หลับสักชั่วโมงป๋ายหรือ 2 ชั่วโมงก็อิ่มนะ ใช่ ถ้าหลับเลิกจะเป๋นอย่างนั้น แต่ จะเป๋นแบบนั้น พระเจ้าเกยลองอะ คุณโยมมีวิธี จะตั้งรายการเนี่ยก็จ้างจ้ะ ค่ะ เนี่ย อย่างพระเจ้าบ่ได้ตั้งนาฬิกาไว้เนาะ แต่บอกว่าพรุ่งนี้จะต้องตื่นมาฟังท่านอาจารย์อะไร มันตื่นมาก่อนตี 5 ด้วยซ้ำ ตามรุ่งยอง แต่พระเจ้าก็บ่ได้โทรเนาะ อ๋อ ก็รอฟังท่าน ตะกี้ท่านอู้ว่าตอนเมื่อคืนมืด เจ้า ท่านจะจัด แต่ท่านก็ลืมเนาะว่าเป๋นพุธแรกด้วยซ้ำเนี่ยเนาะ แม่น แม่น พอดีจ๋ำได้ละหัน จ๋ำได้ พุธแรกนี่ท่านบ่ได้จัดเนาะ เป๋นของพระครูอภิวัตรไป พุธหน้าว่าเนาะ พุธหน้า พุธหน้าติดต๋ามใหม่เนาะ เจ้า อนุโมทนาด้วย มองข่าวสารเนี่ย มันจะม่วนนะ มองข่าวสาร ผ่านแสงธรรมนี่จะม่วน ท่านวิเคราะห์ได้ดีด้วย ขอบคุณหลายๆ อนุโมทนา ก็บ่อยากหื้อท่านขาดไป ทุกๆ พุธเนี่ยเนาะ เจ้า ก็ขึ้นอยู่กับตางผู้อำนวยการเปิ้นเนาะ จะหื้อเวลามาให้นะ ในส่วนเนี้ยเนาะ เปิ้นขอคืนเวลาไปหาในสัปดาห์แรกอีกอะ ก็เอาเปิ้นว่าเนาะ ตี้จริงก็ได้จัดต่อเนื่องมันก็ได้ฟังดี แต่ว่าบ่เป๋นหยัง โยมก็ติดต๋ามรายการต่อไปในสัปดาห์ต่อไปก็แล้วกั๋นเนาะ แต่อย่างใดก็ขออนุโมทนาชื่นชมคุณโยมเหมือนกั๋นเนาะ ตี้ได้ติดต๋ามลำตวยเนาะ ถือว่าเป๋นสิ่งตี้หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นตวย ก็ขออนุโมทนาแต๊ๆ นะ ก็ฟังตวยเนาะ ฟังตวยจะได้ความฮู้ไปตวยเองจ้ะ แม่นละ อนุโมทนา เจ้า ขอบคุณเนาะ สาธุตวย เจ้า เจริญปอน เจ้า อันนี้ก็คุณโยมพิสมัย ดีเจนะ ดีเจผู้ตี้เปิ้นธรรมะคลายเครียดนะ ธรรมะคลายเครียด ธรรมะสบายๆ คลายเครียด ติดต๋ามรับฟังเปิ้นเนาะ เปิ้นก็ฟังอาตมามาโดยตลอด อันนี้เปิ้นฮ้องว่า สุดสุสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมเกิดปัญญา ได้สติได้ปัญญาเนาะ ญาติโยมตังหลาย มีวิธีใดตี้จะกำจัดความง่วงใค่หลับนะ เจริญปอนโทรเข้ามาได้เนาะ อันตี้บ่โทรนี่เปิ้นถ้าอยาก อัน บ่แน่ใจ๋หรือว่าบ่มีวิธีวะ ความง่วงเหงาหาวนอนนะ มันเป๋นเหตุ อาตมานี่ก็อู้หื้อฟังเนาะว่า เกยต๋อนเป๋นสามเณรนะ ตี้วัดพระธาตุดอยกู่แก้ว จังหวัดเจียงฮายเนี่ย อาตมาจะเจริญเมตต๋านะ เปิ้นฮ้องว่าอัปปมัญญาเมตต๋า ครูบาอาจ๋ารย์เปิ้นแนะนำกรรมฐานหื้อ อาตมาก็เยียะอย่างเอี้ยนะ แล้วก็ทำมันๆ เข้า มันเข้าเนี่ย จ๋นเป๋นเวลาหลายเดือนเหมือนกั๋นเนาะ แล้วก็จ๋นเถิงขั้นตี้ว่า วันเนี้ยตื่นมาเมื่อเจ๊านะ เตื้อมันมีอาก๋านขี้คร้าน เฮาก็ใจ๊อุบายว่า ถ้าเฮา วันเนี้ยเฮาจะทำบุญอะหยัง จะปัดจะเผ้ว ทำความเพียร ทำหน้าตี้ของความเป๋นเณรนี่เนาะ อุปัฏฐากพระสงฆ์องค์เจ้า จัดน้ำดื่มน้ำฉันนะ เตื้อก็เอาผ้าครูบาอาจ๋ารย์หลวงพ่อไปซักนะ เช็ดกุฏิ ทำความสะอาดโฮง นี่เป๋นหน้าตี้ของเณร ความเพียรเป๋นกิจตี้จะต้องทำในวันเนี้ย เฮาบ่ฮู้ว่าจะต๋ายวันใดนะ ก็ใจ๊ก๋ำลังใจ๋ลุกขึ้นมาเช็ดทำความสะอาด แตนกำข้าวกำน้ำโยมตวย แล้วตกเมื่อคืนเนี่ยก่อนนอนตี้ว่า บุญตี้ได้เยียะวันนี้ก็ขอแผ่เมตต๋าหื้อเหล่าสรรพสัตว์ตึงหมดตึงมวลน่ะ ก็แผ่ไปแฮงๆ อานิสงส์มันได้แต๊นะโยม มันมีอยู่เตื้อนึ่งอาตมาฝันหัน เปิ้นว่าหลับก็เป๋นสุข ตื่นก็เป๋นสุข อันนี้แต๊ หลับเป๋นสุขนี่คือหลับแล้วมันหลับสนิทอย่างโยมพิสมัยเปิ้นว่า แล้วมันฝันหันโยม อาตมาฝันหันครั้งนึ่งว่า ไปสู่ดินแดนไหนบ่ฮู้ แต่ฮู้ว่ามันเป๋นน้ำใส เป๋นเมื่อคืนน่ะ พระจันทร์วันเพ็ญน่ะ น้ำใสลิบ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 อยู่ชายหาดนั่นน่ะ แล้วก็พอดีหันพระพุทธเจ้านะ พร้อมกับสงฆ์สาวกเดินเรียงกั๋นมา 500 ต๋น แต่บ่ได้หันหน้าเปิ้นโดยตรง หันเงา ขนาดเงานะโยม ในฝันนะ อันนี้ในฝันนะ โอ้ งดงามขนาด น่าเลื่อมใส พระพุทธเจ้าเนี่ยนะ โอ้ น่าเลื่อมใสตี้แต๊เลย ก็เลยกราบพระพุทธองค์ลงตี้เงาของพระองค์ แล้วก็ถามว่า ข้าแต่พระองค์ผู้เจริญ จะเยียะใดน้อจะห้ามตั๋วเก่าเนี่ย กับความอยากต่างๆ เนี่ย ตี้เกิดขึ้นได้ พระพุทธองค์ได้ตรัสในฝันว่า ดูก่อนเณร เธอจงสำรวมจิต เต๊อะ อาตมาในฝันก็ โอ้ แต๊ก่าเฮาจะต้องมาสำรวมจิตใจ๋ คนเฮาเนี่ย มันเกิดจากจิตอะ ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน อย่างเปิ้นว่าแต๊โลยนะ พิจารณาอีกก็สะดุ้งตื่นขึ้นมาเลยญาติโยม ฝันหันพระพุทธเจ้ากับสงฆ์สาวกอะ โอ้ย ดีใจ๋ ปลื้มใจ๋ เนี่ยเปิ้นว่าหลับเป๋นสุข ตื่นขึ้นมาก็เป๋นสุข เกยปลุกนาฬิกา อาตมาจะปลุกนาฬิกาไว้ว่าตี 4 เนี่ยเปิ้นจะลุกกั๋นละ ตี 4 เกิ่งทำวัตร ตี้วัดอาตมาอยู่ปู้นนะ อาตมาก็ใจ๊นาฬิกาสมัยก่อนมันดังกริ๊งเนี่ยนะ มันดังแฮงสะดุ้งแหละ ก็ตี 4 เป๊ะเลย ก็กดไว้ เจื้อก่าโยมว่า พอเฮาตี 4 ปุ๊บเนี่ย มันตื่นขึ้นมาพร้อมกับนาฬิกา มือไปก่อนเลยมันด้วยซ้ำ มันได้ดังแหมกำว่ากริ๊ เต๊อะ มันบ่ดังกริ๊งสักกำอะ มือมันไปตบปุ๊บปิดเลย โอ้ ไวขนาดนั้นโยม สตินะ ถ้าบางเตื้อถ้ามันดังยาวมาเหียน้อย เฮาปิดก็ตันเนี่ย สะดุ้งตกใจ๋สั่นทับๆ เหมือนกั๋นนะ เพราะเหมือนว่าเฮานอนอย่างมีสติเนี่ยโยม โอ้ มันมีคุณประโยชน์นัก ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า ถ้าเฮามีสติในก๋านนอน เหมือนเฮาภาวนามาตลอดคืนนะโยม เมื่อวันมันจะบ่ง่วงเหงาหาวนอน จะบ่เป๋นอย่างอื่นเลย ก็หามาในช่วงสมัยบ่าเดี่ยวเนี่ย แต่ต้องยุ่งกับก๋านกับงาน ก็เลยเป๋นเหตุทำหื้อเป๋นอย่างอี้ไป ฉะนั้นใผตี้ ขออภัยตวย ใผตี้อันแผ่เมตต๋า เจริญเมตต๋าอัปปมัญญาเนี่ย คือแผ่ไปแบบบ่มีประมาณเนี่ยโยม มันมีอานิสงส์อย่างเอี้ยโยม ลองทำผ่อเน่อ อานิสงส์ 11 ประก๋านเนี่ย หลับก็เป๋นสุข ตื่นเป๋นสุขนะ ไฟสัตราวุธยาพิษก็ทำร้ายบ่ได้ มีสีหน้าผิวพรรณวรรณะอันแลบล้วนงดงามนะ เป๋นตี้เจริญหูเจริญต๋าศรัทธาผู้อื่น แล้วก็เตวดาก็เป๋นตี้ฮัก เป๋นอมนุษย์นะ ผีสางนางไม้ก็ฮักเฮาเนี่ย มนุษย์ก็ฮักโตยนะ อันนี้ก็สุดท้ายเปิ้นบอกว่าถ้าต๋ายนะ เมื่อกายแตกและแยกดับก็ไปสู่พรหมโลก ยังบ่มีสิทธิ์ตี้จะได้อยู่สวรรค์นะ เพราะเปิ้นถือว่าคุณธรรมนี่สูงนะ เป๋นตี้อยู่ของพรหม เพราะเรียกว่าเจริญพรหมวิหาร แบบอัปปมัญญา ถ้าแผ่แบบเจาะจง คือว่าแผ่หื้อป้อหื้อแม่หื้อสัตว์นั้นสัตว์นี้เนี่ยนะ อันนี้เปิ้นฮ้องว่าแบบเมตต๋าพรหมวิหาร แต่ถ้าแผ่ไปโดยบ่เจาะจงจ๋ำนวนบุคคล สถานตี้อื่นใด กว้างๆ ไป อันนี้เปิ้นฮ้องว่าแบบอัปปมัญญา แบบพรหมวิหารนี่ เจาะจงเนี่ย เปิ้นบอกว่า มันมีก๋ำลังนักแฮงแต๊อะนะ แต่ว่ามันบ่เป๋นไปโดยสากล ยกตั๋วอย่างเช่นว่า เฮามีบ่าเต้าแก่นนึ่งนะ เฮาเอาบ่าเต้าไปหื้อคนคนนึ่งอะ มันก็ได้กิ๋นอย่างเต็มตี้ อิ่มเต็มตี้เนาะ แต่เปิ้นว่าใจ๋บ่กว้างนี่นะ อันนี้ก็ได้ไปคนละอย่าง แต่ถ้าหากว่าแผ่เมตต๋าแบบแบ่งปั๋นก็เหมือนบ่าเต้าแก่นนึ่งโบ๊ะออกไปแบ่งกั๋นคนกิบ คนกิบ คนกิบ มันอาจจะบ่อิ่มแต่ก็ได้กิ๋นกั๋นทั่วนี่นะ อันนี้เปิ้นฮ้องว่าแบบกว้างแบบอัปปมัญญา ฉะนั้นก็ลองปฏิบัติดูโยม ธรรมะนี่มันจะเข้าได้ด้วยตั๋วเก่าเฮา เฮาจะเข้าใจ๋เอง มันจะปะด้วยตั๋วเก่าเนาะ ขออภัยโยมเน่อ 5110 บ่ได้ฮับสาย ต้องขออภัย แต่เวลาหมดไป